참주는 당신 안줘요. 사랑하지마 언제라야 성이 꺾어봐 내 꽃을. 나를 사랑해요 당신을 사랑할까봐 난리가 내 난리 났어 나의 가슴에 꿈을 질렀네. 나를 여왕처럼 사랑하게 여왕처럼 드레스를 휘날리며 밤새도록 나 춤추리 감사합니다. 아유, 감사합니다. 아유, 감사합니다. 감사합니다. 안녕하세요. 반갑습니다. 홍지윤입니다. 감사합니다. 너무 예뻐. 감사합니다. 감사합니다. 오늘 또 이렇게 평일임에도 불구하고 많은 분들이 와주셔서 진심으로 감사드립니다. 여러분 진짜 이뻐요? 감사합니다. 오늘 또 이렇게 가평에 초대되어가지고 예쁘게 보이고 싶어서 진짜 바비 같은 옷을 입고 왔어요. 잘 어울리나요? 감사합니다. 아유, 감사합니다. 날씨가 너무, 저는 이 날씨 너무 좋은데 더우시진 않으세요? 안 더워요? 안 더워요? 날씨가 딱 좋은 것 같아요. 오늘 이렇게 딱 좋은 날씨에 또 너무나 좋은 여러분들과 함께하게 되어서 너무나 행복하고 영광입니다. 오늘 또 이렇게 왔으니까 저와 함께 즐거운 추억 만들고 돌아가셨으면 좋겠는데요. 다음으로 준비한 곡은요, 여러분들께서 모두가 아시는 곡으로 준비를 했습니다. 아시는 분들은 함께 따라 불러주세요. 고장난 벽시계 들려드릴게요. 자, 여러분들 박수! 나를 속인 사랑보다 네가 더 약속하더라. 한 번 사랑 때문에 울고 났더니 저만큼 가버린 세월. 고장난 벽시계는 멈추었는데 저 세월은 고장도 없네. 여러분들 박수가 건강에 좋습니다. 힘차게 너는 어찌 모른 척하고 있느냐. 나를 버린 사랑보다 네가 더 무정하더라. 뜬구름 쫓아가라 돌아왔더니 어느새 흘러간 청춘이 고장난 벽시계는 멈추었는데 저 세월은 고장도 없네. 다같이 고장난 벽시계 고장난
감사합니다. 감사합니다. 그래요. 그렇게 소리를 마구마구 질러주세요. 목을 아끼지 마세요. 감사합니다. 에? 인형이 말을 한다. 감사합니다. 홍지은 물 마셔도 될까요? 감사합니다. 대사가 있어요? 물 마셔란 대사가 있다고요? 물 마실 때 대사가 있다고? 어떤 대사일까? 꽃에 물 준다. 감사합니다. 감사합니다. 이렇게 너무 예뻐해 주시니까 제가 더 예뻐지는 것 같아요. 그쵸? 원래 예뻐. 감사합니다. 분위기가 너무 좋네요. 또 이렇게 못 살겠다고? 못 살겠네 진짜로. 나는 이 벌레 때문에 못 살겠네. 이렇게 또 분위기가 좋으니까 다음 노래도 신나는 노래로 제가 준비를 했습니다. 다음 노래는 제 노래 중에 가장 신나는 노래인데요. 분내음 띄워드리도록 하겠습니다. 감사합니다. 어떻게 노래 잘하고 있나요? 정말 잘해요? 최고예요. 감사합니다. 원더풀 감사합니다. 또 이렇게 열심히 환호해 주시고 응원해 주시니까 노래가 너무 신나게 잘 나오는 것 같아요. 근데 또 우리 가평은 또 특별하잖아요. 그래서 제가 또 가평 왔는데 여러분들을 좀 더 가까이서 얼굴 한 분 한 분 좀 뵙고 싶은데 여러분들 괜찮으시겠어요? 대신에 제가 준비한 곡이 길어요, 여러분들. 그래서 잠깐만.
지금 팔에 들어간 것 같아요. 물 마시면 이제 같이 먹는 거잖아요. 괜찮은 거예요? 이 족발이 프로틴이에요? 또 알갱이가 씹히는 것 같은데? 벌레도 좋아한다고? 벌레가 저를 좀 좋아합니다. 그래서 제가 다음으로 준비한 메들리 곡이 길기 때문에 여러분들 충분히 제가 돌 수 있어요. 그래서 여러분들 못 볼까봐 이렇게 막 이렇게 달려들지 마시고 위험하거든요. 그래서 제자리에서 이렇게 있어주시면은 제가 다 돌도록 하겠습니다. 안전이 제일 중요하신 거 아시죠? 네. 위험하게 막 그러시면은 제가 안 내려갑니다. 그러면 이어서 메들리 띄워드리도록 할게요.